그럼 균형을 잡아. 야, 이 반응이 안 상단계 해? 한 번씩에 성공하면 진짜 이것도 반대극인가 봐. 괜찮은 거 같지? 반대극인가? 다 좋다 좋다 좋다. 자, 여기 하나씩 다 넣으면 되겠다. 바로 끝나는 거 아니야? 아니면 얘를 조금 더 이쪽으로 밀고 이렇게 두 개 놓을까요? 이 가다가 절로 붙을까 봐요. 벌써 지금 시작했잖아요. 움찔움찔 하잖아. 얘 움찔움찔해. 자, 누구 됐어. 자, 제가 세 개밖에 안 했구나. 두 개 나왔네. 움찔움찔하네. 나 여기? 네, 해봐볼까요? 오! 괜찮아. 이거 재채기 때문에 이게 안 됐는데. 그때 왜 재채기가?